އެހެންވީމަ އެ ހައްގު ނިގުޅާގަންނަން މި ގާނޫނު އަސާސީ އޮޅުވާލުމުގެ ތެރެއަށް ބަދަލު ގެނެސް މި ކުރާ ކަންތައްތަކަށް ދިވެހި ރައްޔިތުން ބޮޑުތަނުން ނޫނެކޭ ބުނަން ޖެހޭ. އެނޫން އެއްވެސް ކަމެއް ނޫން މި ކުރަނީކީއެއް. މީ ހަރަދަކާ އެއްވެސް ވަރަކަށް ގުޅުމެއް އޮތް ކަމެއް ނޫން. ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ މިއަށްވުރެ ދިވެހި މާލިއްޔާތުގަ އިސްރާފު ކުރަމުން މީ ތިމަންނާމެން ހުދު ތިމަންނަ ޕީއެންސީ އެއްޗެއް ގޮތަށް ދިވެހި މާލިއްޔާ ހެދި ބައެއް ނުތިބޭނެ. ދިވެހިރާއްޖޭގަ 2008 ވަނަ އަހަރު މި ގާނޫނު އަސާސީ ވުޖޫދުވި ފަހުން ދިވެހި މާލިއްޔާ މި ބޭނުން ކުރަނީ މި ޕީއެންސީއަށް ހަރަދު ކުރާ ތަނެއް. ޕީއެންސީގެ މުވައްޒަފުން ރަށްރަށް މި ނަގަނީ. އާރްޑީސީ ނަމުގަ ވެސް އަދި ވެމްކޯ ނަމުގަ ވެސް މި ޕީއެންސީގެ ހަމައެކަނި މަސައްކަތަކީ ޕީއެންސީއަށް ވޯޓު ހޯދާދިނުން. އެހެންވީމަ ޕީއެންސީއަށް މިއަދު މުޅި މާލިއްޔާ ހަރަދު ކުރަމުންދާ ބަޔަކު ދިވެހި ރައްޔިތުން ވޯޓުލުމުގެ ހައްގަށްޓަކާ ހޭދަކުރާ 30އަކަށް 40އަކަށް މިލިއަން ރުފިޔާ އެއީ ބޮޑު އެއްޗަކަށް ވެގެން އެކަން ބަދަލުކުރަން ހެދޭނެ ކަމަކަށް ދިވެހި އެއްވެސް ރައްޔިތަކު ގަބޫލުކުރާނެ ކަމަކަށް.